ধরিয়া, আমি আমার হুরুতারে গালি দিলে জানোয়ারর নাম ধরিয়া, যেটা শরীয়তর চূড়ান্ত পর্যায়ে আশাদ্দুল হারাম। আমারে এক আড়ুয়ায় একদিন কাগজ এখান লেখিয়া দিয়া কইছিল, "হুজুর, আমার বউরে আমি শুয়োরর ফুড়ি গালিতাম পারমুনি?" আছইন কেনে? ইগু মগা নানি? ইগু বালা মানুষ নি কও চাই? ই যে আড়ুয়ায় আমারে কাগজ ইখান দিছে, ইগু বালা মানুষ নি? হ্যাঁ? আমি কইলাম, "বেটা পারবে।" কইলে, "ইতা কি জাত ওয়াজ? সারা মুফতি অকলে না করলা পারতাম নায়, আপনে কইলা কি পারবা?" আমি কইলাম, "ইনো কন্ডিশন আছে।" কইলাম, "যেদিন তুইন বিয়া করছলে, এদিন কাবিনো কিতা লেখা আছলো?" বলে, "কাবিনো লেখা আছলো, আব্দুর রহিমর ফুয়া আব্দুল করিমর লগে কচু খাউরি আব্দুস সত্তারর ফুড়ি রহিমা খাতুনরে অত হাজার টেকা মোহর দিয়া বিয়া দিলাম, অখান লেখা থাকে না নি? কিন্তু এদিন তুইন যেদিন বিয়া করবে, এদিন কাগজো গাওয়া লেখা থাকবো, বুড়িয়া কচু খাউরির শুয়োরর ফুয়া শুয়োরর লগে ফাতারকান্দি শুয়োরর ফুড়ি শুয়োন্নিরে অত হাজার টেকা মোহরানা সাব্যস্ত করিয়া বিয়া দিলাম, অউ তুইন শুয়োরে কবুল কও।" অউ এদিন যুদি অখান তোর কাগজো গাওয়া থাকে, তে তুমি তুমার বউরে ই ভাষা দিয়া, ই বাক্য দিয়া তুমার বউরে তুমি গালিতে পারবায়। কও নাউজুবিল্লাহ। কিন্তু আমরার কাবিনো অলা লেখা আছে নি? আমরার কাবিনো অলা লেখা আছে নি? উকিলে যে কাগজ এখান লইয়া বইন, উকিল বাপ কইন তো, এন টুকা ইখান অলা লেখা থাকে নি? কিন্তু আমি ই ভাষায় আমার বউরে গালি দেই না নি? আমি ই ভাষায় আমার বউরে গালি দেই না? কুন শরীয়তো পাইলায়? কুন মুফতি ওয়াজ করলা? কুন মেসাবে ওয়াজ করলা যে তুমার বউরে আনলায় মানুষর বাইচ্চা কইয়া, আবার তুমার বউরে জানোয়ারর বাইচ্চা দি গালি দেরায়? এর লাগিয়া তো বেঙ্গলোর থাকি, চেন্নাই থাকি, মুম্বাই থাকিয়া বেটি উইটিংগো যেনতে দেখলায় মাথা 56ত উঠি যায়। আর হন্তে ই বেড় বেড় মেলাইয়া যেতা মনো কয় ফারাবায় বার করলায়। বেটিয়ে কইছে, "ও হালার হালা, তোর ঘরো আর রইয়া কিতা করতাম, তে হগে তো জান কইয়া ডাক দিছে, তে হগুর লগেউ দৌড়াই।" লেগাই হাজার ঘর পরকিয়া গুনায় ধ্বংস আর নষ্ট। লাগি ব্যবহার ঠিক করা দরকার আমরার, আমরার জবান ঠিক করা দরকার। অউ সামনে পবিত্র রমজান, আর মুসলমানে রোজা রাখিয়াও গান হুনে, মুসলমানে রোজা রাখিয়াও দেখবা হোটেলো বইয়া পরর মাত মাতে। অলা অবস্থা না নি ভাই? যে চাইরজনে বইয়া অইন্যর সমালোচনা করলো, অইন্যর বিরোধিতা করলো, অউ চাইরজন থাকি একজন উঠিয়া গেলেও বাকি তিনজনে তার বদনাম শুরু করি দেইন না নি ভাই? অউ আমরার সমাজ। এই জন্য বিশ্বনবী বলেন, قال لمن أطاب الكلام। আমি নবীয়ে কইয়ার, যাহাদের মুখের বাণী পবিত্র অইবো, জবান অখান যাহাদের আল্লাহওয়ালা অইবো, দুনিয়ার মানষেও তুমারে শ্রদ্ধা করবো, সম্মান করবো, জাতি, ধর্ম, বর্ণ মানষে তুমারে শ্রদ্ধা করবো, স্যালুট করবো। এমনকি তুমার ব্যবহার ভালা অওয়ার কারণে মারা যাওয়ার লগে লগে মানষে যখন তুমারে কবরর মধ্যে থইবা রে ভাই, বিসমিল্লাহি ওয়া আলা মিল্লাতে রাসূলিল্লাহ কইয়া যখন কবরো থইবা, দুনিয়ার মানষে তুমার টেকার আলোচনা করতো নায়, পয়সার আলোচনা করতো নায়, মগর তুমার ব্যবহার কিলা আছলো, তুমার আখলাক কিলা আছলো, তুমার আদর্শ কিলা আছলো রে ভাই, অউ আদর্শ আখলাক থাকিয়া যুদি জমিনর মানষে জমিনর মধ্যে আরাম পাইলায়, আর 10 জন মানষে যুদি তুমি মারা যাওয়ার বাদে চকুর পানি ফালাইয়া সূরা ইখলাস তিনবার পড়িয়া, সূরা তাকাসুর একবার পড়িয়া চকুর পানি ফালাইয়া যুদি কয়, "ওগো আল্লাহ, কচু খাউরির আব্দুস সাত্তারটা মানুষ বড় ভালা আছলো, বড় আখলাকওয়ালা আছলো, আমরা ইগুর জানাজাত যাইতে পারিয়ার না, মগর সূরা ইখলাস তিনবার পড়িয়া তার লাগি মাগফিরতর দোয়া করিয়ার, আপনে আল্লায় তারে মাফ করিয়া তার কবরখান জন্নত বানাইয়া দিলাও।" আল্লাহর নবী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লাম আয় ফরমাইন, 10 জন মানষে যখন এই দোয়াটা করবো, আল্লায় 10 জন মানষর কথার বায় চাইয়া তুমার মতো মুসলমানর জীবনর গুনারে মাফ করিয়া দিয়া আল্লায় তুমার কবরখান জন্নত বানাইয়া দিবো। কই সুবহানাল্লাহ। ব্যবহার, মানষে মরার বাদে অখান চায়, আর কিচ্ছু চায় না। ফুড়ি বিয়া দিতেও ব্যবহার চায়, ফুয়া বিয়া দিতেও ব্যবহার চায়, ধন চায় না, দৌলত চায় না। চায় ই মার ব্যবহার কিলা আছলো, ই মেয়ের ব্যবহার কিলা, এ বাপর ব্যবহার কিলা, ই ছেলের ব্যবহার কিলা, ছেলের বাবার আচরণ কিলা, ছেলের মার আচরণ কিলা, ঠিক কিনা ভাই? জুরে কও, ঠিক কিনা? তো আমরার যখন সব কাজো যখন ব্যবহারর প্রয়োজন অয়, তে শরীয়তে আপনারে কর ব্যবহার ঠিক করতা, ইসলামে আপনারে কর ব্যবহার ঠিক করতা, কোরআনে আপনারে কর ব্যবহার ঠিক করতা। আপনে ফাড়া তুতাই কেন যেন মনে করেন ব্যবহার করইন কেনে? হ্যাঁ, এর লাগি তো আইজ দিনে মাইর খায়। আইজ তবলিগর অভাব নাই, জলসার অভাব নাই, ওয়াজর অভাব নাই, তফসিরর অভাব নাই, মাদারিসর অভাব নাই, মাসাজিদর অভাব নাই। মগর এর বাদেও মুসলমানে লাত মুখর খাইতরা না কমের না বাড়ে? মাতো না? ডরারায় নি? মাততে ডরারায় নি? তো ডরাও কেনে? জেলো গেলে তো আমি যাইতাম, তুমি যে যাইতায় কেনে? আর জেল খাটা তো সুন্নত। জেল খাটা নবী অকলর সুন্নত। কার সুন্নত? আরো জুরে কও। কিন্তু চুরি করিয়া জেল খাটা সুন্নত নায়। ইয়াবা ট্যাবলেটর ব্যবসা করিয়া ধরা খাইয়া জেল খাটা সুন্নত নায়। মাত বুঝছইন নি সাব অকল? দিনর খেদমত করতে গিয়া, দিনর কর্ম করতে গিয়া, এতে যুদি জীবন দেওয়াও লাগে দিতাম ইনশাআল্লাহ। আরো জোরে করি কও ইনশাআল্লাহ। কিন্তু পারতায় নায় তো, বেটিয়ে টান মারি ধরবো, লঙ্গি তার বার অইতায় নায়, ক্ষমতা অইতো নায়। এর লাগি দিন বাঁচাইতে লাগবো, পয়লা ব্যবহার ঠিক করো। আমার দুস্ত অকল, আমি আপনারার সামনে যে আলোচনা করিয়ার বেজার অইবা না। প্রতিটা জলসাত এখন উম্মতরে অউ কথা কই, ব্যবহার ঠিক করো। আইজ গোটা দুনিয়া তাম্বা অইয়া আছে, আপনে জানইন না। এখন আমি আইয়া কচুখাউরিত থাকিয়া যেমতে বিয়ার গাড়ির লাইন আমি দেখলাম, এখানে বাইপাসর মুখ পড়তে খোদার কসম ওভারটেক করার লাইনও নাই। অউ জাতর অবস্থায় রাইতো বিয়া করতরা, দিনেও বিয়া করতরা, কিন্তু গুনা কমের নি? মাতো না, গুনা কমের নি? বিয়া বন্ধ আছে নি? এর বাদেও তো বাইপাসো কতগু বাইকর খড়ে আড়ুয়াইন আড়ুয়াইন বুয়াত দেখো কিনা? কেনে? আমরা জমিন তাম্বা বানাইয়া আছি। এর লাগি আল্লাহ আমরার উপরে নারাজ আর নাফরমান অইছইন। কাইল শবে বরাতর রাইত গেছে না নি? কাইল গেছে না নি? কও যুব সমাজ, আমি অউ করিমগঞ্জ বাইপাসেদি কালকে গেলাম, অউ করিমগঞ্জ বাইপাস পাইলাম, এর বাদে গিয়া হাইলাকান্দি, অউ তুমার বাগমারা পয়েন্ট পাইলাম। যত মুসলমানর ফুয়াইন বাইক লইয়া, এল্টো লইয়া, ওয়াগনার লইয়া, যেগুর যেটা গাড়ি আছে ওটা লইয়া, আর লগে আরো আফামনি কয়গু লইয়া বুয়াত, অউ কউক্কা চাইন আপনারা, শবে বরাতর রাইত যে মগায়, যে আড়ুয়ায় আল্লার এবাদত থইয়া নাফরমানি করলো, ইগু আড়ুয়া নাম্বার 1 না 2 রে ভাই? ইগু আড়ুয়া নাম্বার 1 না 2 রে ভাই? দেখে শবে বরাতর মতো এত উত্তম এক ফজিলতপূর্ণ রাইত, বরকতপূর্ণ রাইত, রহমতপূর্ণ রাইত, যে রাইত আল্লাহ তাআলায় তারে সারাটা দিতরা, যে রাইতো তার মকদ্দর ঠিক করতরা, তার হায়াত ঠিক করতরা, তার রিজেক ঠিক করতরা, তার ইজ্জত ঠিক করতরা, অউ রাইত যে আফার আর ভাইসাব অকল গিয়া বাইপাসো বইয়া নাফরমানি করতরা, ইতা আড়ুয়া নাম্বার 1 না 2? ইতা মগা নাম্বার 1 না 2? 1। কারণ বালা মানষে কুনুদিন গিয়া ই রাইত আর রাইত করউক আর না করউক, মগর ই রাইত আল্লার এবাদত থইয়া, তাহাজ্জুদর নামাজ থইয়া, ফজরর নামাজ থইয়া, নফল এবাদত থইয়া, সালাতুল তাসবিহ নামাজ থইয়া, কুরআনুল করিম তিলাওয়াত থইয়া, ই মগায়, ই আড়ুয়ায় মোবাইল চালাইবার কথা নি কও চাই? তো আমরার সমাজ ইখানো যা, আমরার সমাজে কতটুকু নিকৃষ্ট, এর লাগি আমরা সর্বপ্রথম মুরব্বি অকলরে আমি কইয়ার, ফুয়াইন পাইছো বালা কথা, অত কাইলো আমার আসিমগঞ্জর এক ভাই মারা গেল, এক বাপর এক ফুয়া নানি, অত মারা গেছে, আল্লায় তার বেহেশত নসিব করউক্কা, জোরে করি কই আমিন। অউ তার দুনিয়ার জিন্দেগিটা শেষ না নি ভাই? তো আমি কাইল মরতাম না, গ্যারান্টি আছে নি? আপনে কাইল মরতা না, গ্যারান্টি আছে নি? তে গুনা করতে এত ইচ্ছা কিলা লাগে? অর্থাৎ আমরা গুনা করতে করতে ইনো মজা পয়দা করিলিছি, নাফরমানি করতে করতে ইনো মজা পয়দা করিলিছি। এর লাগি খালি মনে চায় নাফরমানি কর, মনে চায় খালি ফুড়িন্তর লগে ফোনো মাত, মনে চায় বেটি থইয়া আরেগুর লগে ফোনো মাত, মনে চায় খালি সুদ খা, মনে চায় খালি ঘুষ খা, মনে চায় খালি ইয়াবা ট্যাবলেটর ব্যবসা কর, গাঞ্জার ব্যবসা কর, মগর বিল্ডিং বানা। আর মানষে হবায়দি যাইতে কইতো, "वाह वाह, मरहबा, क्या बात है, उसने एक बिल्डिंग बनाया, बहुत खूबसूरत है।" কিতাদি বানাইলো ইখান কইছে নি? বানাইলো তো পায়খানা দিয়া, বানাইলো তো শুয়োরর গুস দিয়া, বানাইলো তো শুয়োরর লেট্রিন দিয়া, ইখান কুনুগে খবর লইছে না। খালি কর, "वाह वाह, क्या बात है, मरहबा।" তোর মাথা টুন্ডার ঘরর টুন্ডা। মাতে বেজার অইতরা নি? সমাজ ধ্বংসর, আমরা এখন পর্যন্ত আমরা হজাগ অইছি না। আর আমি মাতিলে যুবক ইগুন উছলি যায়। কইন কি বেটা আমরারে হার লাগাইয়া মাতে। ও ভাই, তুমরারে আমি হার লাগাইয়া কিতা মাততাম? আর তুমরা কিতাও করবায়, আমার কিচ্ছু নাই। কত রোস্ট করলায়, কত ভিডিও করলায়, কুনু আমরা অইছে না। প্রোগ্রাম বাড়িছে, বাড়িছে। 16 দিনে বাংলাদেশ আপনারার দোয়ায় 120টা প্রোগ্রাম করছি। সম্ভব কুনু মানষর? তাও জন্ডিসর পরে এখনো মাথা খানি নাই, শুধু বমি আর বমি। এর লাগি নাফরমানি লাগি আমি মাতি রে ভাই, নাফরমানি ছাড়ো। আল্লাহকে ওয়াস্তে, জমিন তাম্বা অইয়া আছে। আরে ভাই, ইলা এক জমানা আইবো জমিনো, গুনা করতে করতে যখন গুনার হদ তুমি সীমা লঙ্ঘন জমিনো করবায়, দৌড় মারিয়া তুমার কচুখাউরি মসজিদর মেসাবর গেছে আইয়া কও, "মসজিদর ইমাম সাব তৌবা করাও।" মগর ই সময় খানো তুমার মসজিদর ইমামে তৌবা করানি তো দূরর কথা, তুমার ইমামে তুমারে অউ জবাব খান্তা দিবা রে আল্লার বান্দা। ই সময় খানো যে তুমি আমার কাছে তৌবা করাত আইছো, আল্লায় তৌবার দরওয়াজা বন্ধ করি দিছে। কও নাউজুবিল্লাহ। ফিরর কাছে যাইবায় বয়াত করার, ফিরেও কইবা রে, "ও কচুখাউরির মুসলমান, আল্লায় বয়াতর দরওয়াজা বন্ধ করিয়া দিছে, তৌবার দরওয়াজা বন্ধ করিয়া দিছে। এখন আর তুমরারে বয়াত করাইবার সময় নাই।" কও নাউজুবিল্লাহ। আল্লার নবী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লাম ফরমাইন, "قال لمن أطاب الكلام", আমি নবীয়ে কইয়ার, যত মানষর ব্যবহার পবিত্র অইবো, জবান অখান আল্লাহওয়ালা হই যাবে। তুমার মার লগে যখন নরম ব্যবহার করবায়, বাবার লগে যখন নরম ব্যবহার করবায়, গাঁওর মুরব্বির লগে যখন নরম ব্যবহার করবায়, জাতি, ধর্ম, বর্ণ নির্বিশেষে সারা মানষর লগে আল্লাহওয়ালা যখন পবিত্র ব্যবহার তুমি শুরু করবায়, আমি নবীয়ে তুমারে কইয়ার, কিয়ামতর ময়দানো আল্লায় তুমারে অউ এয়ার কন্ডিশনওয়ালা জন্নত খান দিবো। সুবহানাল্লাহ। তে আমরার ব্যবহার কিলা? বিশ্বনবী মুহাম্মাদুর রাসূলুল্লাহ বলেন, আমি রাস্তা বায় আটিয়া যাইতে একজন মহিলা মানষে আমারে বড় থু থু দিত, গালি দিত। প্রতিদিন যাইতে সময় আমারে গালি দিত রে ভাই, এমনকি তাইর জবান থাকিয়া থু থু পর্যন্ত আমি নবীর উপরে নিক্ষেপ করতো। হযরতে আয়েশায় ফরমাইন, ইয়া রাসূলুল্লাহ, ওগো আল্লাহর নবী মুহাম্মাদুর রাসূলুল্লাহ, ই ইহুদি বেটিয়ে আপনারে প্রতিদিন গালি দেয়, আপনারে প্রতিদিন পর্যন্ত বদদোয়া দিলায়, আপনে নবী একটা দিন পর্যন্ত বদলা লইলায় না। আমি নবী মুহাম্মাদুর রাসূলুল্লাহরে কইয়া দিয়ার, দয়া করিয়া আপনে কুনু বিচার করইন, নতুবা আমি অগুর বদলা লইতাম। কও নাউযুবিল্লাহ। আল্লাহর নবীয়ে ফরমাইন, আয়েশা, আল্লায় আমারে বদলা নেওয়ার জন্য পাঠায় না।